This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. বাহ এবার হয়েছে স্বাদ হ্যাঁ অপূর্ব স্বাদ এমডিএচ এর চাঙ্কি চাট মশলা জীবনে আসল স্বাদ জাগলো আসল মশলা এসএস এমডিএচ ব্যাক টু ব্যাক আরো একটা বড় খবর বিধানসভা অধিবেশনের শেষ দিনও বয়কট করলো বিজেপি চারজন বিধায়ককে সাসপেন্ডের প্রতিবাদ বিজেপির বিধানসভায় থাকলেও অধিবেশনে যোগ দিলেন না কোনো বিজেপি বিধায়ক বিধানসভায় গাড়ি বারান্দায় বিজেপির বিক্ষোভ চারজন বিজেপি বিধায়ককে সাসপেন্ড করা হয়েছিল নিশ্চয়ই জানেন আপনারা তারই প্রতিবাদ আজকে অধিবেশনে যোগ দেননি বিজেপি বিধায়করা অগ্নিমিত্রা পাল শঙ্কর ঘোষ দীপক বর্মন মনোজ ওরাও চারজনকে সাসপেন্ড করা হয়েছিল ফ্লোরের মধ্যে মার্শাল দিয়ে মার মানে আগে শুনেছিলাম তৃণমূলের বিধায়করা পিটিয়ে মানে শাসক দলের বিধায়করা পিটিয়ে বিরোধী দলের বিধায়কদেরকে হসপিটাল পাঠালেন ওনাদের এখন যাই না শারীরিক কারণে না কি বলতে পারবো না স্পিকার সাহেবের অনুগত বাহিনী তারা হচ্ছে এবার বিরোধী বিধায়কদেরকে পেটানোর দায়িত্ব নিয়েছে ফলে এই বিরোধী বিধায়কদেরকে পেটানো চারজন এমএলএ কে অনৈতিকভাবে সাসপেন্ড এর জন্যই আজকে আমরা সদন থেকে সদন বহিষ্কার করছি দেখুন বাই ইলেকশনের রেজাল্ট নিয়ে খুব একটা মাথা ব্যথা কারোর থাকে না বিশেষ করে সেটা যদি মূল নির্বাচন মানে আগামী বছর বিধানসভা নির্বাচনে 6 মাস 7 মাস আগে হয় অনেকে অবশ্য এটাকে লিটমাস টেস্ট বলছিলেন বিজেপি বোধহয় বিষয়টাকে অন্যরকম ভাবে দেখার চেষ্টা করেছিল ব্যাখ্যাও দিয়েছেন তারা কালীগঞ্জে 74টি ভোট কেন্দ্রে 2 অঙ্কের ভোট পায়নি বিজেপি 80টি ভোট কেন্দ্রের প্রাপ্ত ভোটের সংখ্যা 50-এর নিচে সংখ্যালঘু এলাকার তথ্য তুলে পোস্ট করলেন শুভেন্দু অধিকারী হিন্দু সংখ্যাগরিষ্ঠ বুথে প্রায় সবগুলোতেই এগিয়ে বিজেপি দাবি করেছেন বিরোধী দলনেতা সারা বাংলার হিন্দুরা এক হলে 26-এ পরিবর্তন অনিবার্য দাবি করেছেন শুভেন্দু অধিকারী সমাজটাকে তলোয়ার দিয়ে অর্ধেক করে দিতে চাইছেন অতি অসভ্য নিম্নরুচির রাজনীতির একটা লোক ভারতবর্ষের সংবিধানের বিপরীতে কথা বলছে সর্বধর্ম সমন্বয় ধর্ম নিরপেক্ষতা ভারতবর্ষের যেটা সব থেকে বড় শক্তি সেটাকে খণ্ড খণ্ড করে সমাজকে খণ্ড খণ্ড করতে চাইছেন শুধু হিন্দু মুসলমান সারা পশ্চিমবঙ্গ জুড়ে বিজেপির ভোট কমছে কালীগঞ্জেও ভোট কমেছে 21 থেকে যদি দেখা যায় কালীগঞ্জেও বিজেপির ভোট কমেছে সেটাকে ঢাকা দেওয়ার জন্য এখন এইসব কথাবার্তা বলছেন দিল্লির বসেদের কাছে দেখাচ্ছেন পারফরমেন্স আসলে পারফরমেন্স যে তলানিতে ঠেকছে সেটা বোঝা যাচ্ছে না মানুষের রুজি রোজগার বাসস্থান নিয়ে কোনো কথা নেই এ হচ্ছে তৃণমূলের দোসর তৃণমূলকে স্পেস দেয় আর তৃণমূলকে অক্সিজেন দেয় কালকে কালীগঞ্জে এত বড় একটা ঘটনা ঘটে গেল তা নিয়ে কি একবারও মুখ খুলেছেন নজর রাখতে হচ্ছে যুদ্ধের খবর আবারও বলছি জোর গলায় নিজেদের ঢাক আমরা নিজেরা পেটাই না কিন্তু বাস্তব এটাই একমাত্র সেখানে পৌঁছে গেছে আমাদের সহকর্মী টিভি 9 নেটওয়ার্ক দক্ষিণ ইসরায়েলের বিশ্বব্যাপী আছড়ে পড়ল ইরানের মিসাইল টার্গেট করা হয়েছে জনবহুল এলাকাকে বহুতলে আছড়ে পড়ল ইরানের মিসাইল নিহত অন্তত 9 জন নতুন করে অন্তত 10টি মিসাইল ছুড়েছে ইরান দাবি করছে ইসরায়েল जरा इस किताब को भी दिखाइए बड़ा अच्छा रेफरेंस है इसका अब देखिए कि ठीक उस विध्वंस की इमारत के बीच में ये किताब है जिस किताब का नाम है सुसाइड और ये राइटर जो है एमिली डुरखेम की किताब है ये सुसाइड और जाहिर है मुझे नहीं पता कि ये सुसाइड किसका है ये सुसाइड ईरान ने किया है या सुसाइड इजराइल ने ये जंग छेड़ कर की है या फिर सीज फायर के नाम पर प्रेसिडेंट ट्रंप को इंगित करने वाली ये सुसाइड नाम की किताब का एक सांकेतिक महत्व लेकिन इसमें कोई दो राय नहीं कि अभी के जो हालात हैं इसको देखकर तो मुझे नहीं लगता कि इजराइल अब सीज फायर को इतनी आसानी से मानने वाला है जिस तरह से यहाँ पर देखिए यहाँ का जर्रा इस बात की गवाही दे रहा है और टीवी 9 के कैमरे पर उन तबाही की एक एक तस्वीरों को हम दिखाने की बताने की कोशिश कर रहे हैं देखिए सामने की बिल्डिंग में सुरक्षाकर्मी और राहत कर्मी यहाँ पर कोशिश में लगे हैं कि अगर कोई दबाव हो तो उसको बाहर निकाला जा सके वहीं इस पूरी बिल्डिंग के एक एक कोने को जो है सो अभी सर्च किया जा रहा है जिस तरह की
परिस्थिति बनी है, इसे देखकर तो साफ तौर पर यह लग रहा है कि इन तस्वीरों के बाद कहीं से भी किसी भी तरीके से, अगर मैं आपको ये कहूँ कि सीज फायर का कोई चिन्ह तो यहाँ मुझे नहीं दिखाई देता। आप देखिए कि इजरायली पुलिस फोर्स की तरफ से मैं देख रहा हूँ कि लगातार ये ड्रोन कैमरे के साथ शायद कोशिश कर रहे हैं कि ऊपर से या अलग अलग एंगल से, या कई बार ये ड्रोन अपने कैमरे के साथ अंदर में जाकर बहुत सारे हिस्से से ये देखने की कोशिश कर रहा है कि अगर कहीं से कोई निशान मिले जिससे ये पता चल सके कि इन मलबों के ढेर में, इस विध्वंस के बीच में, इन तबाही के तमाम सबूतों के बीच में अगर कोई जिंदगी किसी भी तरह से कराहते ही सही, लेकिन अगर वो बची भी हो तो उसको भी ढूंढा जाए, तलाशा जाए। तो ये हाल है यहाँ इस वक्त इजराइल के बीर शेबा के इलाके में। ये छोटा सा इलाका, लेकिन पिछले एक हफ्ते से ये दुनिया भर में सबसे अधिक चर्चा का विषय रहा, क्योंकि एक हफ्ते के दरमियान तीन बड़े हमले इस छोटे से बीर शेबा के इलाके में हुए। যদি এমডিএইচ কিচেন কিং কিচেনে থাকে তো আমরা যা ইচ্ছে তৈরি করতে পারি, বেগুনের ভর্তা, আলু কপি, ভিন্ডি মশলা, আরো অনেক কিছু। MDH